今日要介紹嘅咧就係呢條打機睇戲必備嘅迷你生巴 OXS 嘅芬德拉。之前介紹啲生巴咧都比較長啲、大條啲，要放喺電視櫃啊或者喺廳嗰個電視嗰度用。咁但係如果你喂電腦都想有咁嘅生巴嘅享受得唔得啊？咁大家可以考慮一下呢條迷你生巴。雖然話係迷你啫，功能啊、輸入頭啊都非常之齊備嘅。你可以藍牙無線輸入啦，又有好多唔同嘅插線輸入啦，左右兩邊又有導上孔啦。跟住最值錢嘅地方咧，就係佢頂部有一個掣。你按了这个掣之后它是有一个模拟环绕的声效，无论你打机定是看戏，那些声好像在旁边、后面这样走出来，过瘾过你戴耳筒很多的。唯一我挑剔它一点就是在音色上，如果播歌尤其人声，人声不是很出，不过不紧要，因为话明这条生巴是为打机看戏来制作的嘛，所以如果你想打机看戏过瘾啲，你台面上面又有一个咁样吓细细地嘅空间摆呢条生巴嘅话咧，不妨可以考虑下呢条 OXS 嘅芬德拉，定价系999蚊。